గత 2 రోజులుగా ఉత్తర తెలంగాణ వ్యాప్తంగా కురుస్తున్న భారీ వర్షాలపై అప్రమత్తమైన తెలంగాణ ప్రభుత్వం అధికారులు స్థానికంగా ఉండి సహాయక పునరావాస చర్యలు చేపట్టాలని సీఎం కేసీఆర్ ఆదేశం. వర్షాలు ఎక్కువగా ఉన్న జిల్లాలకు 7 సీనియర్ IAS అధికారులను తాత్కాలికంగా నియమించిన ప్రభుత్వం. ఆదిలాబాద్, నిర్మల్ జిల్లాలకు జ్యోతి బుద్ధప్రకాష్, మంచిర్యాల, ఆసిఫాబాద్ జిల్లాలకు వికాస్ రాజ్, కరీంనగర్, పెద్దపల్లి జిల్లాలకు బీఆర్ మీనా, జగిత్యాల, సిరిసిల్ల జిల్లాలకు సందీప్ కుమార్, సుల్తానియా, వరంగల్ అర్బన్, జనగామ జిల్లాలకు శివశంకర్, వరంగల్ రూరల్, భూపాలపల్లి జిల్లాలకు రాహుల్ బొజ్జా, కొత్తగూడెం, ఖమ్మం జిల్లాలకు సురేష్ చంద్రులను నియమించిన తెలంగాణ ప్రభుత్వం.